వెల్కమ్ బ్యాక్ టు స్మార్ట్ హోమ్ టిప్స్ తెలుగింటి వంట. మనం ఈరోజు ఒక కాఫ్ సిరప్ ఇంట్లోనే ఎలా చేసుకోవాలో చూద్దామండి. సింపుల్ అండ్ ఈజీగా. దానికోసం మనం బాగా పండిన పైనాపిల్ ఒకటి తీసుకోవాలండి. చూసారుగా ఎలాగైనా టెస్ట్ చేస్తారంటే బాగా పండిందా లేదని పైన నేను ఇప్పుడు చూసారు కదా ఒక స్టెమ్ ఒకటి తీస్తే ఇలా ఈజీగా ఊడిపోయి వస్తుందండి. అలా ఊడిపోయి వస్తుందంటే అది బాగా పండిన పైనాపిల్ అని కౌంట్. మనం బాగా పండిన పైనాపిల్ ఒకటి తీసుకొని దాని పైన స్టెమ్ తీసేసేయండి. ఇలా రౌండ్ తిప్పేసి తీసేసేయండి. అది తీసేసిన తర్వాత దాని పైన ఉన్న స్కిన్ అంతా పీల్ ఆఫ్ చేసేసేయండి. బేసిక్గా ఏంటంటే ఈ పైనాపిల్ జ్యూస్ తాగితే కాఫ్ ఎలా తగ్గిద్ది అనే డౌట్ చాలామందికి రావచ్చు. కానీ దీనిలో మనకి ఆ కాఫ్ అంటే మనకి దగ్గు వచ్చేటప్పుడు దాని లోపల కఫం ఉంటుంది కదండి, ఆ కఫాన్ని కట్ చేసే ఎంజైమ్స్ ఉంటాయండి. దాన్నే బ్రోమిలైన్ ఎంజైమ్ అంటారు. ఆ బ్రోమిలైన్ ఎంజైమ్ అనేది మనకి పైనాపిల్ మధ్యలో ఉన్న పార్ట్ హార్డ్గా ఉంటుంది కదండి. యాక్చువల్లీ ఆ పార్ట్ అనేది మనకి నాలుక మీద తగిలినప్పుడు నాలుక కట్ అయిపోయిన ఫీలింగ్ వస్తుంది మనకి. కానీ దానివల్లనే మనకి కఫం అనేది కొట్టుకుపోతుంది అనమాట. ఆ మధ్యలో పార్ట్ అనేది మనకి చాలా బాగా యూజ్ అవుతుంది అనమాట. ఆ మధ్యలో పార్ట్లోనే ఈ బ్రోమిలైన్ అనే ఎంజైమ్ ఉంటుంది. ఈ ఎంజైమ్ని మనకి మీట్ టెండరైజర్గా కూడా యూజ్ చేస్తారండి. ఈ మీట్ టెండరైజర్ అంటే ఏంటంటే మనకి మీట్ ఉంటుంది కదా, ఆ మీట్ని సాఫ్ట్గా టెండరీగా జ్యూసీగా చేయడం కోసమని, మెత్తగా చేయడం కోసమని వాడతారండి ఆ ఎంజైమ్ని. ఆ బ్రోమిలైన్ అనే ఎంజైమే మన గొంతులో ఉన్న కఫాన్ని కూడా అలా సాఫ్ట్గా చేసేసి అది కట్ చేసేసి దాన్ని పోయేలాగా చేస్తుంది అనమాట. కాబట్టి ఈ పైనాపిల్ ఈరోజు మనం కాఫ్ సిరప్కి యూస్ చేస్తున్నామండి. దానికోసం మనం ఏం చేస్తామంటే ఫస్ట్ ఈ పైనాపిల్ని రౌండ్గా ఇలా కట్ చేసేసుకొని పీసెస్గా, దాని మధ్యలో పార్ట్ని కూడా మిస్ చేయొద్దని. మధ్యలో పార్ట్లోనే మెయిన్ మనకి ఇప్పుడు అవసరమైన ఎంజైమ్ ఉండేది. కాబట్టి సన్నగా ఇలాగా చిన్న చిన్న ముక్కలుగా కట్ చేసేసి ఒక 2 స్లైసెస్ వేసేసుకోండి, రౌండ్ స్లైసెస్. ఇంకా దానితో పాటు ఒక చిన్న ముక్క చూపిస్తున్నాను కదా, ఒక చిన్న ముక్క అల్లం కూడా వేసేసుకోండి. అల్లం కూడా వేసేసుకొని ఇలా మిక్సీ పట్టేసుకోండి. మెత్తగా ముక్కలన్నీ మెత్తగా అయ్యే వరకు మిక్సీ పట్టేసేసి ఒక 1/2 కప్పు వాటర్ వేసుకోండి. కొంచెం అయిన తర్వాత ఆ 1/2 కప్పు వాటర్ని కూడా ఒకసారి మళ్ళీ బ్లెండ్ చేసేసి ఆ బ్లెండ్ చేసిన మిశ్రమాన్ని ఇలా వడకట్టేసుకోండి. ఎందుకంటే మనకి పల్ప్ అనేది లేకుండా ఓన్లీ ఆ జ్యూస్ అనేది మాత్రమే కిందకు వస్తుంది అనమాట. ఆ అల్లం పైనాపిల్కి సంబంధించిన జ్యూస్ మాత్రమే కిందకు వచ్చేస్తుంది. ఆ పల్ప్ అంతా తీసేసేయండి. ఈ సిరప్ని 2 years దాటిన పిల్లల దగ్గర నుంచి ఇంక పెద్దవాళ్ళ వరకు ఎవరైనా వాడచ్చండి. రోజుకి 3 సార్లు వాడాలి 1/2 కప్పు సిరప్ని. దీనికోసం అని చెప్పేసి ముందుగా తీసి పెట్టుకున్న ఈ జ్యూస్ ఉంది కదండి, ఈ జ్యూస్లో 1 టేబుల్ స్పూన్ ఆఫ్ హనీ కూడా వేసుకోవాలండి. ఇది మనం 1/2 కప్పు వాటర్ పోసి తయారు చేసుకున్న జ్యూస్ అండి. దీనిలో 1 టేబుల్ స్పూన్ హనీ అండి. 1 టేబుల్ స్పూన్ హనీ వేసుకున్న తర్వాత దాన్ని బాగా మిక్స్ చేసుకోవాలండి. ఎందుకంటే హనీ కొంచెం థిక్గా ఉంటుంది కదా, బాగా మిక్స్ అయ్యే వరకు బాగా తిప్పేసేసి తర్వాత 1/4 టీ స్పూన్ మిరియాల పౌడర్ కూడా వేసుకోవాలండి. ఇదైతే రోజుకి 1/4 కప్పు అండి. రోజుకి 1/4 కప్పు 3 సార్లు ఇవ్వాలండి. చిన్నపిల్లలకి, మరీ చిన్నపిల్లలకి అయితే వాడకూడదండి, ఎందుకంటే హనీ యూస్ చేస్తున్నాం కదా. అందుకోసం అని చెప్పేసి 2 years లోపల పిల్లలకి మాత్రమే అవాయిడ్ చేయండి. ఇంకా 2 years అబోవ్ వాళ్ళైతే ఎవరైనా వాడచ్చు. రోజుకు 3 సార్లు వాడండి. 3 రోజులు కానీ ఇలా వాడారంటే ఆ కఫంతో కూడిన దగ్గు అనేది తగ్గిపోద్దండి. ఆ కఫం అంతా పోతుంది బాగా. చూసారుగా నేను హనీ ఇంకా పెప్పర్ పౌడర్ కూడా కలిపేసేసాను. మొత్తం కలిపేసేసి నీట్గా రోజుకి 3 సార్లు తీసుకోండి 1/4 కప్పు చొప్పున. ఐ హోప్ ఈ వీడియో అయితే మాత్రం మీ ఇంట్లో వాళ్ళందరికీ చాలా యూజ్ అవుతుందండి. ఈ దగ్గు వచ్చినప్పుడు మాత్రం కంపల్సరీ ఒకసారి ట్రై చేయండి. ట్రై చేసేసి మీకు కానీ బాగా యూజ్ అయింది అనుకుంటే నా కింద కామెంట్ సెక్షన్లో చెప్పండి. లైక్ చేయడం మాత్రం మర్చిపోకండి. ఒకవేళ కానీ మీకు ఉపయోగపడినట్లయితే మీ ఫ్రెండ్స్తో కూడా షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం అయితే ఈ ఛానల్ని అస్సలు మర్చిపోవద్దండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్. టేక్ కేర్.